సో ఈ వీడియోలో మనం చూసేది ఏంటి అంటే మనకి ఇంటర్ట్రోకాంట్రిక్ ఫ్రాక్చర్ అనేది అవుతుంది హిప్కి ఈ ఏరియాలో. సో ఒక వేసే డివైస్ని మనకు కామన్గా ఇంతకు ముందు వేసేది చాలా ఇయర్స్ నుంచి ఇట్ యూస్ టు బి కాల్డ్ డైనమిక్ హిప్ స్క్రూ ఆర్ స్లైడింగ్ హిప్ స్క్రూ. ఇంకా కూడా చాలా మంది సర్జన్స్ చేస్తారు. సో ఏమైందంటే మనం డ్రిల్ చేసి మనకి ఆ హెడ్ లోపల త్రూ ద నెక్ ఒక స్క్రూ వేసి దానికి సైడ్ ప్లేట్ ఉంటుంది, కానీ ఈ స్క్రూ లాక్ అవ్వదు. సో ఏమైందంటే మనం వెయిట్ వేస్తున్న కొద్ది కాలు మీద ఆ ఫ్రాక్చర్ కంప్రెస్ అయిపోతుంది, కంప్రెస్ అయ్యి హీలింగ్ ఇంప్రూవ్ చేస్తుంది దాన్ని. సో దట్ ఈస్ కాల్డ్ డైనమిక్ హిప్ స్క్రూ స్లైడింగ్. ఎందుకంటే వెయిట్ వేస్తున్న కొద్దీ మనకి ఆ ఫ్రాక్చర్కి కంప్రెస్ చేసి హీలింగ్ ఇంప్రూవ్ చేస్తుంది. సో ఇటువంటి మెకానిజం మనకి పిఎఫ్ఎన్లో కూడా ఉంటుంది, లైక్ ప్రాక్సిమల్ ఫీమర్ నెయిల్లో కూడా కొద్ది వరకు కంప్రెస్ అవుతుంది. మనకి అస్సలే కంప్రెస్ కాకుండా కొన్ని సిచ్యువేషన్స్ అవసరం పడవచ్చు. ఎటువంటివి అంటే కంప్లీట్ షాటర్ అయిపోయి మనకు చాలా సివియర్ కంప్రెషన్ అయితే లూజ్ అయ్యి, అటువంటి దాంట్లో కొన్ని పిఎఫ్ఎన్లో లాకింగ్ డివైస్ అని ఉంటుంది. అంటే పైనుంచి ఒక టిప్తోని ఎండ్ క్యాప్తో స్క్రూ డ్రైవర్ పెట్టి లాక్ చేసి దానికి ఆ పొజిషన్లో ఫర్దర్ కొలాప్స్ కాకుండా ఆపనికి. సో కామన్గా స్లైడింగ్ హిప్ స్క్రూ చేస్తే మనకు ఎర్లీ వెయిట్ బేరింగ్ చేపిస్తారు. అంటే మనకి నెక్స్ట్ డే నుంచే వాకింగ్ కొద్దిగా ఎంకరేజ్ చేస్తారు, బట్ ఆ వాకింగ్తోనే కంప్రెస్ అయ్యి హీల్ అవ్వని. థ్యాంక్ యూ.